새벽을 알리는 종소리가 울렸어. 낡은 풍경 소리가 귓가를 간지럽히는 순간 헛간에서 이상한 소리가 들렸어. 음매. 소? 여긴 소 키우는 곳이 아닌데. 낡은 헛간 문을 조심스럽게 열었어. 퀴퀴한 냄새와 함께 어둠이 쏟아져 나왔지. 섬뜩한 기운이 감도는 헛간한 녀석은 거기에 있었어. 눈이 충혈된 검은 소가 날 빤히 쳐다보는 거야. 등골이 서늘해지는 공포. 그 녀석의 눈빛은 마치 오랫동안 날 알아온 듯했어. 종소리가 다시 울렸어. 이번엔 녀석의 울음소리와 함께 음매의 쨍그랑. 그 후로 난 그 종소리를 들을 때마다 그 소의 눈빛이 떠올라. 악몽은 아직 끝나지 않았어.